자, 마이크 테스트. 하나, 둘, 셋, 넷. 아, 에, 이, 오, 우. 예, 시청자 여러분 안녕하십니까? 토크작도 작은도 박사입니다. 제 목소리는 잘 들리시는지요? 예, 오늘 12월 23일 목요일 오후 11시 53분에 방송과 녹화를 시작해보죠. 네. 제가 우연히 한번 보게 됐는데요. 윤석열 그 후보자의 그 가난이라는 단어를 듣고 나서 여러모로 떠올리더라고요. 뭐 감정적 화났거나 그런 건 아닌데요. 제 관점에선 또 다른 의문점이 들었더라고요. 앞에 제가 콘텐츠 다룬 거 있는데요. 자세한 거는 동영상 카드에 올려놓도록 하고요. 자, 그런데 여기서 뉴스 기사 제목을 눈으로만 보도록 하죠. 예, 앞에 제가 그 동영상 카드 올려놨던 게 이거와 비슷한 그 말을 하고자 합니다. 뭐냐면 뭐 여기 제목 중에 한번 읽어보면요. 여기 윤석열 가난하고 못 배운 사람 자유 필요성 몰라 라는 제목인데요. 저의 관점을 바라보자면 뭐랄까, 예, 국어 시간에 문화만 가르치는데 뭐 자유의 필요성을 모를 수밖에 없죠. 왜냐? 맨날 국어 시간에 문학만 가르치는데 뭐 어휘력과 문법 개념에 대해서 알면 얼마나 알면서 그 뭐 가르치는 분이 몇 분이나 존재한다고 볼까요? 저는 봤을 때는 전국 단위로 얼마 없다고 전 그렇게 보고 있습니다. 대부분은 문학만 가르치고요. 그러다 보니까 그러니까 이 언어에 대한 정체를 잘 모르고 있다는 게 태반이라는 거죠. 제가 봤을 때, 이거 뉴스 기사의 제목만 봐도 딱 이게 와닿는 게 있더라고요. 내용은 그 저작권 때문에 그 잘 안 보고요. 안 보는 게 아니라 보여주지 않는 겁니다. 뭐 여기서 제목을 제가 곁들이자면, 아니, 가난하고 못 배운 사람이 뭐 자유의 필요성 모를 뿐더러, 그렇다면 국어 시간에 문학만 가르치면 그때 어떻게 되겠죠? 세뇌하기가 쉽다는 거죠. 문학 작품을 통해 뭐랄까 정치적인 선동을 할 수 있게 이렇게 주입식으로 세뇌한다는 거죠. 제가 봤을 때는 저 그렇게 보이거든요. 물론 학교 내부에는 그 관계자나 당사자 말고는 모르겠죠. 허나 저한테는 그렇게 보이거든요. 앞에 제 동영상 카드 올려놨던 게 이와 같은 이유이기도 합니다. 제가 여기서 의문점 드는 게, 만일 국어 시간에 그러니까 문학뿐만 아니라 어휘력과 문법 개념을 가르치게 되면 그때 어떻게 될까요? 특정 단어 한번 쳐다보도록 하죠.
잠시 그러면 표준국어 대사전에서 한번 찾아보도록 하죠. 예, 제가 특정 단어 찾는 게 바로 이거 정치입니다. 그러면 제 옆에 있는 그 에센스 국어 사전 특장판에서 정치라는 단어를 한번 읊어보도록 하죠. 자, 정치 명사 1. 국가의 주권자가 그 영토 및 국민을 통치한 국가 권력을 획득하고 유지하며 행사하는 활동. 2. 여러 권력이나 집단 사이에 생기는 이해관계의 대립 등을 조정, 통합하는 일 라고 나와 있습니다. 다음에 표준국어 대사전도 한번 훑어볼까요? 자, 정치 3, 명사 나라를 다스리는 일, 국가의 권력을 획득하고 유지하며 행사하는 활동으로 국민들이 인간다운 삶을 영위하게 하고 상호 간의 이해를 조정하며 사회 질서를 바로잡는 따위의 역할을 한다 라고 나와 있습니다. 자, 이걸 왜 제가 이런 걸 말을 했을까요? 예, 정부뿐만 아니라 교육부 교육청에는 이걸 똑똑해질까봐 두려운 거겠죠. 만일 그 교육부나 교육청에서 어휘력과 문법 개념을 이게 강화나 증강하는 그런 교육 정책을 펼쳤더라면 국민들은 머리가 잘 돌아가고 똑똑해질까봐 그게 두려운 겁니다. 그래서 국어 시간에 왜 문학만 가르치는지 그제서야 의문이 풀리더라고요. 근데 윤석열 후보자가 이런 걸 생각했으면은 좋겠는데요. 아마 그렇질 못했나 보네요. 예, 모든 그 시작점은 교육이면서 근본이기도 하고요. 특정 제목 한번 보도록 하죠. 이 제목 중에 하나를 고르자면 김종인 윤석열 자유 발언에 가난한 사람 자유 모른다는 뜻 아니야라고 나와 있는데요. 예, 제가 봤을 때는 이분은 이분이란다. 윤석열 후보자가 검찰총장 출신인데 대법전을 모를 리가 없겠죠. 대법전 읽을 줄 아는데 혹시 국어시간에 문학만 배우신 거는 아니시겠죠? 물론 여기 여러 관계자들을 포함해서 말이죠. 이게 제가 봤을 때는 이게 이 제목 자체에 문제를 거론하는 게 아니라 현재 저의 관점을 해서 바라봤을 때 견해를 말씀드리는 겁니다. 말하자면 누누이 말씀드리겠습니다. 가난하고 못 배우면 그 자유가 필요 없다는 게 필요 없다. 여기서 문장이 끊겨서 이것만 가지고는 모르겠거든요. 제가 덧붙이자면 그러한 상태에서 국어 시간에 문학만 가르친다? 예, 그러면 오히려 더 정치적인 이념을 심는 것뿐만 아니라 여러모로 세뇌하기 쉽다는 거죠. 어떤 문학 작품을 통해 이러이러한 사상을 주입함으로써 보다 세뇌하기 쉽다는 거죠.
그럼 뭐겠어요? 왜 국어 시간에 문학만 가르칠까요? 거기서 그 어휘력과 문법 개념을 증강하지 않는 이유가 제가 앞에서 그 표준국어 대사전하고 에센스 국어사전 그 특장판을 가지면서 그 정치란 단어를 읊어본 게 바로 그러한 이유입니다. 교육부나 교육청에서 이게 머리가 잘 돌아가는 걸 원치 않고 두려워하기 때문인 거죠. 자, 그럼 여기서 제가 그 대법전 그 페이지 수와 그 판형 크기 한번 그 보도록 하죠. 자, 제가 앞에 여기 이거 보여드렸죠. 자, 이거 잘 보이실지 모르는데요. 이거죠. 특장판. 페이지 수가 이렇게 나와 있습니다. 잘 보이시죠? 이것도 지금 제가 이 카메라 화면 가리더라도 이게 잘 보이실 겁니다. 일단 그러면 대법전부터 보고 그 다음에 국어 대사전을 눈으로만 보도록 하죠. 잘 보셨나요? 뭐 보시면 대법전에 페이지 수가 많습니다. 판형 크기 이게 안 나와 있네요. 그냥 크기 확인 중이라만 나왔고요. 자, 그럼 국어 대사전은 어떨까요? 일단 이건 5780쪽이라고 표시되어 있고요. 국어 대사전을 한번 보죠. 판형 크기는 여기 다 나와 있죠. 물론 그 각각 서점마다 이게 표기하는 방식은 다르겠지만요. 4772쪽 민중서림에서는 4784면이라고 이렇게 나와 있네요. 판형 크기 한번 보죠. 190 곱하기 262mm. 여기는 188 곱하기 254 곱하기 70mm라고 나와 있나요? 가로 세로 높이라고 이렇게 읽으시면 되겠습니다. 자, 그러면 제가 왜 이거 대법전과 국어 대사전을 비교한 화면을 보여드렸냐면요. 그 윤석열 후보가 그 검찰총장 그 출신이라고 했죠. 대법전을 읽을 정도면 아마 국어 대사전도 그 갖춰지지 않았나 싶습니다. 물론 지금 보시면 뭐 5780쪽 뭐 여기 뭐 4772쪽 뭐 약간 밀리기도 합니다만 제가 봤을 때는 대등하게 필적하는 걸로 보이거든요. 판형 크기는 잘 모르겠으나 여기 국어 대사전의 판형과 대법전의 판형하고 얼핏 비슷해 보이거든요. 자, 그럼 제가 그거 한번 쳐다볼까요? 대등하다고 필적하다 한번 쳐다보죠.
자, 다음에 제 옆에 있는 그 에센스 국어사전 특정판에서도 찾아보죠. 예, 대등 명사 서로 견주어 높고 낮음이나 낮고 못함이 없이 비슷함 라고 나와 있고요. 다음 표준국어 대사전 볼까요? 대등하다 이 형용사. 예, 서로 견주어 높고 낮음이나 낮고 못함이 없이 비슷하다라고 이렇게 명시돼 있네요. 자, 그 다음은 필적하다 다음 쳐다보죠. 예, 이와 역시 그 옆에 있는 거를 통해 한번 쳐다보죠. 예, 찾았습니다. 필적 명사 하다의 자동사고요. 능력, 세력 등이 비슷하여 서로 견줄 만함이라고 나와 있고요. 자, 그러면 표준국어 대사전에도 찾아보죠. 여기는 필적하다 동사 능력이나 세력이 비슷하여 서로 맞서다라고 나와 있네요. 예, 제가 이렇게 그 국어 대사전하고 대법전을 비교해 가면서 말씀드린 게 바로 이러한 거거든요. 물론 교육부나 교육청에도 이걸 보면 벌벌 떨면서 두려워하는 이유이기도 하고요. 왜냐, 교육 수준이 높아지는 순간 세뇌하기가 쉽지 않다는 것이죠. 물론 제가 지금 가지고 있는 게 제 지금 옆에 있는 게 그 에센스 국어 사전 특장판은 물론 비교하자면 뭐 국어 대사전이나 대법전을 비교하자면요. 페이지 수하고 판형 크기가 넘사벽입니다. 이거 거의 비교할 수 없을 정도로 이게 편차가 심합니다. 앞에 그냥 여기 제가 보여드렸다시피 이거 쪽수 무게 크기 이거 수치만 보더라도 일목면하게 드러나죠. 물론 이거 내용은 똑같습니다. 거의 맨 앞에 여기 요거 이 사전이 아니고 뭐 특수장정, 가죽장정 그러한 일반 국어 사전은 그 특정판하고 내용은 똑같지만 이 판형 크기하고 활자 크기가 다릅니다. 이거 뭐 어디가 내용은 똑같을 뿐 판형과 활자 크기하고 페이지 수만 이게 증강되었죠. 그러면 콘텐츠 마무리를 하면서 그 특수 장정, 가죽 장정도 한번 살펴보죠.
자, 보이시나요? 일단 뭐 민중서린도 보여줄 수 있는데 그냥 요거 예스24 기준으로만 보도록 하죠. 자, 물론 뭐 페이지 수, 판형의 크기, 활짝 크기는 이거 일반 국어 사전하고 똑같은데요. 제가 여기 뭐 이거 앞에 보여드렸던 특전판을 뭐 비교하자면 뭐 판형 뭐 쪽수 무게 크기가 다를 수 있는데요. 다만 예, 내용만 똑같고 이게 판형 크기, 페이지 수, 활짝 크기만 이게 그 증강했을 뿐입니다. 이게 어떻게 하다 보니까 내용이 이렇게 흘러가게 됐네요. 녹화한 지 23분 16초가 지나가고 있네요. 앞에 제가 영상 다룬 게 있거든요. 다 자세한 건 동영상 카드에 올려놓도록 하겠습니다. 네, 꼭 콘텐츠 마무리를 하겠습니다. 시청해주신 여러분 감사합니다.